ঝর্ণা দাস পাল বৈদ্যকে আপনি কিভাবে কংগ্রেসে ভোট দেবেন আপনার স্বামীর? হ্যাঁ, হয়েছে। শ্রীতম পালকে নির্মমভাবে হত্যা করা হয়েছে, 14 জনকে কমিউনিস্ট নেতাকে এই বীর চন্দ্রমনুতে শহীদ মিনার বানিয়েছে মানিক বাবুরা। সেখানে প্রতি বছর 14ই অক্টোবর না 12ই অক্টোবর যায়, সেখানে গিয়ে শহীদ দিবস পালন করে। যারা মারছে তারে ভোট দেওয়ার লিগে কইতাছে, কি হইছে এবার? আমি ঝর্ণাদিরও জিজ্ঞাসা করুম, ঝর্ণাদি, আপনার হাত চিহ্নে ভোট দিবেন আপনার হাজবেন্ডরে যারা মারছে? Chwng bebakno sawi mano bwskangni Lok Sabha chongmarino rwgwi Tiprasa amchairogo belaino sring sring wng phano bising bising belaino tungphlawi tongwi tongo West Tripura Lok Sabha ni chongmari thaio. Obtwi hai kwlaino kwcham CM Biplab Kumar Deb eba khe ba tabuk West Tripura Lok Sabha ni wngwi batainai Biplab Kumar Deb kaisa kok samani abo khe obtwi hai Congress bai CPIM ni Jamna Das butharjakmano rwgwi Biplab Deb sakha, "Nwng bahai khlaiwi Congress ni bagwino nini bwsai butharjago, nwng bobtwi hai khlaiwi tabuk CPM khlaitwtwi Congress no vote rwnai," hwnwi Biplab Deb kok samani no. Sritam পালকে নির্মমভাবে হত্যা করা হয়েছে, 14 জনকে কমিউনিস্ট নেতাকে এই বীর চন্দ্রমনুতে শহীদ মিনার বানিয়েছে মানিক বাবুরা। সেখানে প্রতি বছর 14ই অক্টোবর না 12ই অক্টোবর যায়, সেখানে গিয়ে শহীদ দিবস পালন করে। এখন কি করবেন? যারা মারছে তারারে ভোট দেওয়া লাগবে। যারা মারছে তারে ভোট দেওয়ার লিগে কইতাছে, কি হইছে এবার? আমি ঝর্ণাদিরও জিজ্ঞাসা করুম, ঝর্ণাদি, আপনার হাত চিহ্নে ভোট দিবেন আপনার হাজবেন্ডরে যারা মারছে? CPIM bai Congress ni bebak gunda rokno tabuk bebak sap khlaiwi BJP o hablaijak tei BJP rokno tabukni jorao gundagiri khlaio hwnwi counter attack khlaiwi sawi khna rwkha Sudip Rai Barman. দেখলাম আজকে এক প্রার্থী বলছে ঝর্ণা দাস পাল বৈদ্যকে আপনি কিভাবে কংগ্রেসে ভোট দেবেন আপনার স্বামীর? হ্যাঁ, হয়েছে। সিপিএমের জামানায় কিছু কিছু ঘটনা ঘটেছে, কংগ্রেসের জামানায় কিছু কিছু ঘটনা ঘটেছে। সিপিএম নেতারাও বলে দেয়নি, "যাও ওকে খুন করে আসো।" কংগ্রেসের নেতারা বলে দেয়নি, "যাও ওকে খুন করে আসো।" কিন্তু আজকে এই সমস্ত সমাজদ্রোহী খুনিরা কোথায়? এরা কোথায়? বিজেপি দলের নেতা, বিজেপি দলের প্রধান, উপপ্রধান, মণ্ডলের নেতৃত্ব, যুব মোর্চার নেতৃত্ব, বিভিন্ন শাখা সংগঠনের নেতৃত্ব, আমরা দলের মধ্যে না বামপন্থীদের, না কংগ্রেসি, না আমাদের যে ত্রিপুরা রাজ্যে যে আটটি দল, আমাদের কনস্টিটিউয়েন্ট দল নিয়ে আমাদের এই ইন্ডিয়া জোট, এই রাজ্যে কোথাও সমাজদ্রোহী গুন্ডা পান্ডা হারমাদ আমাদের দলগুলোতে নেই। কাজেই আমরা কাছে এসেছি কেন? দেশটাকে বাঁচাতে হবে, দেশের গণতন্ত্রকে ধরে রাখতে হবে এবং সংবিধানকে বাঁচাতে হবে। এই লক্ষ্যে আমরা কাছাকাছি এসেছি।